有一个天气真好的冬天，狗兄阁人咧斗賴人司吉的回答。有一隻杜白仔的腹肚枵甲咕咕叫，伊為邊仔行過，開喙鼓聲講：真歹勢，敢會當予我一寡會食的物件咧？狗兄問杜白仔先生：你是按怎賴人毋叫一逝一寡仔食的物件咧？杜白仔講：我賴人無閒唱歌𨑨迌，無時間去。狗兄講：好天著這雨來涼，你賴人顧唱歌顧𨑨迌，毋去食的物件，冬天當然無物件通食。狗兄講：好天著這雨來涼，你賴人顧唱歌顧𨑨迌，毋去食的物件，冬天當然無物件通食。狗兄講：好天著這雨來涼，你賴人顧唱歌顧𨑨迌，毋去食的物件，冬天當然無物件通食。多謝大家勞力。